우리 옛 추억 노래를 들어볼까? 이거. 그냥 가만히 있어도 돼. 프리스타일 와이다. 예전에 이거 미니홈핏. 필수템이었어요, 필수. 갑니다. 얘야. 진짜 명곡인데 이거. 추억 여행이다. 이거 그거 있잖아, 미니홈핏. IBC는 미니홈핏 세대 맞죠, 우리? 그럼요. 민호 씨는 아니죠? 저도죠. 그래요? 사귄 사람이랑 헤어지면 그 프로필에 뒤돌려놓고 구석에다가? 아니잖아요. 아, 맞아요. 귀여워, 귀여워. 웃을 때 귀여워. 너무 귀여운 나만의 연인 그대. 그대 기억이. 신한 사랑이. 내 하늘. 미니홈핏 BGM. 도토리 한 5개? 5개인가? 불러. 너무 행복했어. 너와의 시간들. 아마도 너는 힘들었겠지. 너의 마음은. 저 당시에 중고등학생들 노래방 가면 다 불렀어요, 저. 아직도 노래방. 막히잖아. 나도 느꼈었지만. 나 이거 노래방에서 진짜 많이 불렀는데. 이거 체년인가? 다 같이. 왜 말 안 했니? 아니 못 한 거니? 조금도 날 생각하지 않았니. 소리 들려드려요? 조금 줄이세요. 좋아한. 좀 켜두세요, 안 들립니다. 나. 나 온다. 레츠고. 간다, 간다, 간다. 지비가 안 돼. 널 원해요. 널 원해야만 하는 거니? 아니면 내 탓을. 해. 하는 거니? 자, 한 번 더. 시골을 떠올릴 수만 있다면. 다시 예전으로.